สวัสดีค่ะพ่อแม่พี่น้อง สวัสดีเอฟซีทุกท่านเนาะค่ะ กลับมาพบมาพ้อกับเจ๊ตาพารวยคือเก่าค่ะ ในทางช่องยูทูบ คลิปนี้ก็จะเป็นของลาวพัฒนาค่ะ แนวทางของลาวพัฒนาออกมื้อนี้ค่ะ วันที่ 4 เห็นอยู่นี่ประวัติมาดามคำนวณดารา มาดามคนสวยรวยน้ำใจเนาะค่ะ ของมาดามคำนวณค่ะ มาดามคำนวณ เห็นประวัติของเพิ่นค่ะ วันที่ 2 ที่ผ่านมา มาดามคำนวณ 085 ค่ะ สามตัวบน ลาวพัฒนาออก 70 ล่าง ของมาดามวิ่งรูด หลุดสองตัวหลุดเนาะค่ะ ไม่เป็นไรเนาะ หลุดแล้วก็หลุดเลย เบิ่งประวัติอีกงวดหนึ่งเนาะค่ะ ของมาดามคำนวณ บ่เป็นหยังค่ะ เลขทุกตัวเอามาวางเพื่อเป็นแนวทาง โปรดใช้วิจารณญาณในการรับชมเป็นอย่างสูงค่ะ รับชมรับฟังเป็นเพียงแนวทาง กราบขอบบุญขอบคุณมาดามคำนวณหลายๆ เด้อค่ะ ที่ให้แนวทางมาวางทางช่องด้วยดีเสมอมาเนาะค่ะ กราบขอบพระคุณเป็นอย่างสูง ดารามาดาม คนสวยรวยน้ำใจ มาตามใหม่ไปต่อมื้อนี้วันที่ 4 แนวทางใหม่ของมาดามเพิ่นเนาะค่ะ เฮามาต่อกัน ไปต่อกับมาดามคำนวณ ไปต่อมื้อแลง 2 ทุ่มครึ่งค่ะ เตรียมแคปหน้าจอ เอฟซี มาดามคำนวณ ต่อกับเพิ่นมื้อแลงค่ะ มื้อใหม่แล้วรุ่นใหม่เนาะ รุ่นใหม่ไปใหม่ มาดามคำนวณค่ะ ลาวพัฒนาวิ่งรูดเพิ่นให้มามื้อนี้ 1 กับ 2 ค่ะ สองตัวสี่หาง 71 81 72 82 ค่ะ เบิ้ล 11 22 สามตัวสามหาง 271 281 112 วิ่งรูดค่ะ เพิ่นวงกลมให้ 1 1 กับ 2 วงกลมให้เด่นท่อกันเด้อค่ะมาดาม เด่น 1 กับ 2 เท่ากัน ไผชอบจัดไป ก็งามอยู่เด้เนาะพี่น้อง 12 ไปเลยเนาะ เรียงไป 12 ง่ายๆ เลยกับมาดามคำนวณ สายวิ่งสายรูดค่ะ จับตามองวิ่งรูดของมาดามคำนวณเนาะค่ะ สองตัวค่ะ เพิ่นเน้นให้ 71 กับ 72 ค่ะ สามตัวเน้นหนึ่งหาง 271 ค่ะ มาดามคำนวณ คนสวยรวยน้ำใจ แคปหน้าจอค่ะ แคปหน้าจอแล้วได้ไปต่อกับเพิ่น เป็นของใครเนาะค่ะ แคปหน้าจอไว้ค่ะ ดารามาดาม มาดามคำนวณ ไปต่อค่ะ สี่เซียนดังค่ะ คลิปนี้สี่เซียนดัง ไปเป็นเอฟซีของผู้ใดเตรียมแคปหน้าจอเนาะค่ะพี่น้อง รับชมรับฟังไปนำกัน มาดามคำนวณเลขลับนางฟ้า เลขมีที่มา ช.เชษชัยค่ะ สี่เซียนดัง เลขลับนางฟ้า วันที่ 2 ที่ผ่านมาค่ะ 085 สามตัวบน 70 ล่างค่ะ 70 ล่าง วิ่งรูดของเพิ่นก็หลุดสองตัว บ่เดินบ่เข้าเนาะค่ะ ไม่มา กราบขอโทษขออภัยเอฟซีแทนลับนางฟ้าเนาะค่ะ วันที่ 30 ของเพิ่นก็เข้าวิ่งอยู่ค่ะ สองงวดติดเจ๊ตาให้เบิ่งประวัติเลขลับนางฟ้าเนาะค่ะ สองงวดติดนะ แนวทางใหม่ค่ะ ไปต่อมื้อนี้กับเลขลับนางฟ้า ไปใหม่ค่ะ เป็นวันใหม่แล้วค่ะพี่น้อง อะไรก็ไม่แน่นอนเนาะค่ะ บ่แน่นอนสำหรับแนวทาง กราบขอบบุญขอบคุณเลขลับนางฟ้าหลายๆ เด้อค่ะ ที่ให้แนวทางมาวางทางช่องของเจ๊ตา กราบขอบพระคุณเป็นอย่างสูงค่ะ ลาวพัฒนาวิ่งรูดมื้อนี้ค่ะ มื้อนี้เพิ่นให้มาวิ่งรูด 4 กับ 6 ค่ะ 4 กับ 6 สองตัวสี่หาง 24 26 14 16 ค่ะ เบิ้ล 44 66 สามตัวสามหาง 426 416 464 ค่ะ วิ่งรูดเพิ่นเด่นท่อกันเด้อค่ะ เลขลับนางฟ้าวงกลมให้ทั้งสองตัวค่ะ ทั้ง 4 ทั้ง 6 เนาะ เด่นเท่ากัน วิ่งรูดของเพิ่น สองตัวเพิ่นเน้น 16 กับ 14 ค่ะ 16 กับ 14 เน้นให้สองตัว สามตัวเน้นหางเดียวค่ะ 416 ที่เพิ่นวงกลมให้ 416 เนาะค่ะ เน้นหางเดียวสามตัวเนาะค่ะ ไปต่อค่ะ กราบขอบบุญขอบคุณเลขลับนางฟ้าหลายๆ ค่ะ ที่ให้แนวทางมาวางทางช่องของเจ๊ตาเนาะ กราบขอบคุณเป็นอย่างสูง เลขมีที่มาค่ะ มาไปต่อกันกับเลขมีที่มาวันที่ 2 ที่ผ่านมา ลาวพัฒนาออก 085 ค่ะ สามตัวบน 70 ล่าง วิ่งรูดหลุด สองตัวไม่เดินไม่มาเนาะค่ะ เจ๊ตาเป็นกำลังใจให้คือเก่าค่ะ เป็นกำลังใจให้กันและกันเหมือนเดิม วันที่ 30 เข้าไปอยู่ค่ะ วิ่งรูดเข้าไปตัวหนึ่งเนาะ ให้เบิ่งประวัติสองงวดค่ะ สองงวดเลขมีที่มา มื้อนี้เฮาก็มาไปต่อไปใหม่เนาะค่ะ วันที่ 4 แล้ว 2 ทุ่มครึ่งมื้อแลงค่ะ เลขมีที่มาค่ะ ลาวพัฒนาเพิ่นให้มา วิ่งรูด 1 กับ 3 ค่ะ 1 กับ 3 สองตัวสี่หางค่ะ 17 19 37 39 ค่ะ เบิ้ล ตัวเบิ้ล 11 กับ 33 สามตัวค่ะ 137 319 313 ค่ะ วิ่งรูดเด่นท่อกันเด้อค่ะ เลขมีที่มาวงกลมให้ทั้ง 1 ทั้ง 3 เด่นทั้งสองตัวเลยค่ะ วงกลมสองตัววิ่งรูดของเพิ่น เน้นสองตัวค่ะ สองหาง 19 กับ 37 ค่ะ เน้น 19 กับ 37 สามตัวเน้นสองหางค่ะ 137 319 วงกลมให้สองหางเนาะค่ะ พิจารณาเอา ชอบกะจัด ขัดกะผ่านค่ะพี่น้อง แคปหน้าจอไว้ลุ้นมื้อแลง มื้อใหม่ไปใหม่ไปต่อเนาะค่ะ เลขมีที่มากราบขอบบุญขอบคุณเลขมีที่มาที่ให้แนวทางมาวางทางช่องของเจ๊ตาเนาะค่ะ กราบขอบพระคุณเป็นอย่างสูง เฮามาไปต่อกับ ช.เชษชัย หนุ่มน้อยหน้ามนคนรูปหล่อเนาะค่ะ ต่อกับ ช.เชษชัย ช.เชษชัยวันที่ 2 ที่ผ่านมาเนาะค่ะ ลาวพัฒนาออก 085 70 ล่าง ช.เชษชัยเข้าไปตัววิ่งอยู่เด้อค่ะ วิ่งรูดเข้าไป 0 วิ่งรูดทั้งบนทั้งล่างเนาะค่ะ ออกทั้งบนทั้งล่าง มาเบิ่งประวัติเพิ่นอีกงวดหนึ่งค่ะ มาดูอีกหนึ่งงวดของ ช.เชษชัยยังไม่หลุดนะคะ เดินอยู่ เดินอยู่ค่ะ ช.เชษชัยวิ่งรูดของเพิ่นทั้งสองงวดเนาะค่ะ ยังไม่หลุด เดินดีอยู่ค่ะ มาอยู่ แนวทางใหม่ของเพิ่น มื้อนี้เฮาก็มาไปต่อกับหนุ่มน้อยหน้ามนคนรูปหล่อคนขยันเนาะค่ะ มาไปต่อกับเพิ่น ลุ้นใหม่ค่ะ ลุ้นกันใหม่กับมื้อนี้ ช.เชษชัยค่ะ ลาวพัฒนาวิ่งรูด วิ่งรูดเพิ่นให้มา 1 กับ 2 ค่ะ 1 กับ 2 สองตัวสี่หางค่ะ 16 18 26 28 เบิ้ลค่ะ เบิ้ล 11 กับ 22 สามตัวค่ะ สามหาง 126 128 112 วิ่งรูดค่ะ วงกลมให้ท่อกัน เด่นเท่ากัน 1 กับ 2 เนาะค่ะ สองตัวเน้นสองหาง 16 กับ 26 26 ค่ะ สามตัวเน้นหางเดียว 126 แคปหน้าจอค่ะ ไผจะไปต่อกับ ช.เชษชัยเนาะค่ะ เป็นมื้อแลง 2 ทุ่มครึ่ง มื้อนี้เป็นวันพุธที่ 4 เนาะค่ะ วันพุธที่ 4 แล้วค่ะพี่น้อง ไผจะไปต่อกับเพิ่นก็แคปหน้าจอไว้ ลุ้นกันใหม่เนาะค่ะ กราบขอบบุญขอบคุณ ช.เชษชัยหลายๆ ค่ะ ที่ให้แนวทางมาวางทางช่องของเจ๊ตาด้วยดีเสมอมาเนาะค่ะ กราบขอบพระคุณเป็นอย่างสูง คลิปนี้ก็ขอให้พี่น้องโชคดีค่ะ โชคดีกันทุกคนมื้อแลงกับแนวทางของลาวพัฒนาเนาะค่ะ ให้โชคดีกันทุกคน มื้อนี้ขอให้มีความสุข ขอให้สุขภาพร่างกายแข็งแรงค่ะ สุขภาพย่อมมาก่อนเสมอ ให้ร่างกายแข็งแรง เดินทางไปไสก็ขอให้ปลอดภัยค่ะ เดินทางไปขอให้มีโชค กลับมาก็ขอให้มีชัย คลิปหน้าพ้อกันใหม่ คลิปนี้ก็สวัสดีค่ะ